안녕하세요. 하랑 에어컨입니다. 서울시 강동구 성내동 상가 건물 속기학원입니다. 답답한 스탠드 에어컨 이제 학원에서 퇴출합니다. 각 방 크기에 맞는 최적의 용량으로 방문 견적 단계부터 치밀하게 계산했죠. 아이들 책상에 먼지 앉으면 안 되니까 영업 중에도 빈틈없이 보양합니다. 구형 모델은 깔끔하게 제거하고 천장석 숨은 공간을 찾아 배관을 심습니다. 메인 로비부터 작은 교실까지 총 6대. 이제 어디서든 시원하게 공부만 하세요. 바람 소리 없이 조용하게 삼성 무풍만의 쾌적한 학습 환경이 완성됐습니다. 숫자로 증명하는 완벽 냉방, 시운전 수치 이상무. 네이버에 하랑 에어컨을 검색하세요. 정직함과 책임감을 최우선하는 하랑 에어컨.